全球暖化、气候反常，伫巴西的亚马逊河发生烤旱，有一个伫溪边的庄头，一礼拜内有几若千尾鱼仔，也有上百只正水的海猪拢死亡。渔民即马无鱼通掠，鱼仔的尸体个臭毛毛，嘛有沾水源。即马政府已经启动紧急救援令，运送清气的水和还有食物去灾区。 大批冰毒死去的细菌尸体，扩大伫巴西北部城市马纳卡普鲁打起的河道上。另外一边的河面上，死鱼仔扑扑沉沉，河水落的程度，互人真惊吓。渔船经过看到鱼仔尸体的河面，渔民的心情真沉重。Peixe não tá dando para comer, tem que ir para outro local para poder pegar, que esse peixe aqui tá contaminado. 全球暖化加上性盈年，亚马逊河今年的烤旱现象已经毋捌看过。除了无度掠鱼，连面上用水来源拢是问题。传染病佫较是强要压起来。当地政府统计，拢总有59个行政区水位低过平均值，造成水上交通运输受阻碍，船只陷入落寡梅无法度震动。O prejuízo é muito grande. Assim, principalmente o psicólogo da gente, que a gente tem que preparar, né, para essas coisas aí. Se a gente não lutar, a gente não tem as coisas. 巴西环境部门的数据显示，今年的极端烤旱影响50万名亚马逊州的居民，占这个州总人口的1%。巴西气象单位有估未来几礼拜烤旱也佫会佫较严重。联邦政府顶礼拜五宣布，55个行政区进入紧急状态，启动物资救援计划，将饮用水甲食物送到灾区。 澳洲东南部的新南威尔斯初一时受到热浪的侵袭，气象预报显示，部分地区气温有计比平均温度高出摄42度。因为烦恼高温烤旱加上强风会引起野火，当地政府针对9个地区发布全面禁火令，避免2020年的野火灾害再发生。公司新闻张淑芬编译。